ఫ్రెండ్స్, మనం ఈరోజు ఆలు కర్రీ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందు ప్యాన్ స్టవ్ మీద పెట్టుకోవాలి. తర్వాత కొంచెం ఆయిల్ పోసుకోవాలి, ఒక డ్రాప్. ఆ తర్వాత ఇలా అని స్టవ్ మీద పెట్టినాక ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ వేసుకున్న తర్వాత కొంచెం మిక్స్ చేసి కర్రీ లీవ్స్ వేసుకోవాలి. కొంచెం సేపు ఆగాలి. ఈ బబుల్స్ వచ్చిన తర్వాత తీసి టర్మరిక్ పౌడర్ వేసుకోవాలి. ఆ తర్వాత చికెన్స్ వేసుకోవాలి. వేసుకున్న తర్వాత కలపాలి. మిక్స్ చేసిన తర్వాత ప్యాన్ పెట్టేసుకోవాలి. అవి బబుల్స్ వచ్చాక మూత తీసి ఒక హాఫ్ వరకు పొటాటోస్ వేసుకోవాలి.